안녕하세요. 여주댁 인사드립니다. 세상에 분홍빛이 굉장히 더 진해졌죠. 너무너무 이제 집안에 맨날 그냥 아예 풀로 돌아가는 히터 때문인지 이제 꽃이 미친 듯이 흐드러지고 있어요. 세상에 너무너무 예쁩니다. 아, 정말 정말 이뻐요. 어우, 꽃 핀 거 보세요. 얘가 흰색 꽃이라면 누가 믿겠냐고요. 이렇게 아무리 오랜 세월을 지났다고 해도 너무너무 예쁩니다. 아직도 뭐 어마어마하게 많이 터질 아이들이 남았지만 정말 정말 예뻐요. 꽃이 이 아이가 가재발이라고 하는데 저는 개발선인장이라고 산 거거든요. 근데 지금 꽃 피우는 아이들이 가재발이라고 하더라고요. 네, 어찌됐건 뭐 가재발이든 개발이든 중요하지 않고 너무 예쁜 것 같아요. 정말 정말 예쁩니다. 보기만 해도 그러니까 요즘에는 정말 이 아이들 보는 게 그냥 힐링이에요, 힐링. 그냥 집안에서 그냥 예쁜 꽃을 볼 수 있다는 것만으로도 너무너무 행복하고 좋습니다. 여기 독뿌리. 이게 독뿌리인지 독꽃뿌리인지 모르겠어요. 이름도 명확하지는 제가 아는데 제가 이 아이를 개인적으로 좀 좋아해서 이 아이가 누가 선물 주신 건데 저기 지금 유리창에 비친 벽난로가 활활 타고 있죠. 세상에 이 아이가 선물 받은 건데 제가 지금 한 7년 키운 거거든. 굉장히 정말 골프공만한 거를 선물 받은 거였어요. 근데 한 7년 8년 되니까 이렇게 크고 좋아요. 근데 저는 남들은 싫어하던데 저는 이렇게 항아리에 심는 게 저는 나름 매력 있어서 좋은 것 같아요. 너무 예쁘지 않나요? 에고 또 문자가 와서 영상이 끊겼습니다. 제가 원래 영상을 찍을 때는 꼭 비행기 모드로 찍는데 요즘에 자꾸 까먹어요. 제가 정신이 왔다 갔다 하는 것 같아요. 세상에 이 아이도 제가 지금 항아리에 심은 지 꽤 오래됐거든요. 이 아이도 난이 큰 아이인데 언제쯤 꽃을 피워줄까요? 그래도 건강하게 잘 있어요. 다시 봐도 너무너무 예쁩니다. 그리고 우리 집 염자들이 이 아이들이 지금 비록 이래도 이 마디마디 보이세요? 세월은 굉장히 오래된 아이들이에요. 다 10년이 넘은 아이들이에요. 처음에 요렇게 이 아이들이 지금 여기 지금 아래에 있는 이 아이들이 다 여기서 지금 잘라준 아이들이거든요. 잘라준 아이들인데 잘라서 그냥 쿡 꽂아놨더니 다 뿌리 내려가지고 지금 뭐 아주 뿌리가 완전히 다 내렸어요. 이렇게. 근데 너무 많아가지고 다 저기 농장 사장님 갖다 드렸어요. 다라로 하나 나와가지고 제가 이제 위에 좀 같이 잘라줬던 애들이 너무 많아가지고 이 아이들 다 잘라주고 나니까 지금 이제 오는 사람들 한 개씩 두 개씩 줘서 보내는데도 뭐 주는 느낌은 전혀 없는 것 같아요. 줄어드는 맛은 없고 처음에 이제 요거보다 조금 더 큰 그런 아이들을 제가 이렇게 키워서 한 8년 7, 8년 정도 키우면 이렇게 목대를 형성을 하고 이렇게 세월이 이제 말해주는 거죠, 얘네들은. 근데 종류는 이게 이렇게 미니가 있고 잎이 다 다른 것 같아요, 아이들이. 염자가 종류가. 이 아이는 황금 염자가로 알고 있는데 실내로 들어와서 빛을 이제 황금을 다 어디다 갖다 팔아먹고 그냥 초록둥이로 있습니다. 실내로 들어와서. 이 괴마옥은 왜 여기 있는지 잘 모르겠네요. 이 아이는 얼떨결에 여기 와 있어 자리를 잡았나 보네. 이렇게. 다 이제 괴마옥도 저희는 이제 가지 쳐서 이렇게 많이 있는 거예요. 이제 먼저 순서대로 이제 오는 사람들 하나씩 하나씩 집어주다 보니까 이제 예쁜 아이들 먼저 더 이쁜 아이들 먼저 위주로 가져가라고 하다 보니까 먼저 이쁜 아이들은 많이 빠졌어요. 근데 이렇게 큰 아이들은 사람들이 가져가기 꺼려서 안 가져가더라고요. 너무 크니까 화분도 워낙에 크고 애들이 너무 커서 이렇게 이 아이도 그 지금 하우스에서 꽃 피고 있는 그 꽃 피는 염자 가지 잘라진 거거든요. 얘도 꽃몽오리를 가질 것 같은데 꽃몽오리를 안 만들고 있어요. 이 아이는 제가 이 지지대를 핀셋 부러진 걸로 썼어요. 근데 이제 필요가 없어진 것 같아요.
이렇게 미니지만 다 나름 매력이 있는 아이들이에요. 요렇게. 근데 너무 초록초록하지 어쩔 수 없는 것 같아요. 집안에 실내로 뭐 온실도 하우스도 더 이상은 자리가 없기 때문에 이렇게. 얘는 우주목 같아요. 염자 흉내를 내고 있는 우주목 같은데 이렇게 자람 얘도 성장세가 좋다 보니까 이런 것 같아요. 이렇게 오늘 염자 퍼레이드입니다. 마음에 드는 거 찜하세요. 아, 여기도 있네요. 괴마옥이. 아, 너무너무 아무리 봐도 너무 이쁜 것 같아요. 이 일을 어쩌죠. 우리 시그릿은 이게 제가 이꼬지한 거라고 했잖아요. 근데 이 아이가 지금 거의 28cm가 넘거든요. 이것도 좋은 주인 만나면 주려고 하고 있는데 일단 다들 너무 크니까. 근데 이렇게 지금 실내에 들어와서 그렇게 빨갛게 물들었던 애들이 물도 다 빼고 너무 초록둥이가 돼버렸어요. 네, 이 아이들 일단 대품이다 보니까 갖고 갈 생각들을 안 하더라고요. 오늘도 이렇게 이 벽난로 하나에 너무너무 행복합니다. 이렇게 벽난로를 피워놓으니까 정말 따뜻하고 좋네요. 제가 지금 장작 때문에 여기저기 하루 종일 오늘도 아침부터 저는 산림조합원 이런 데서 장작을 파는지를 몰랐어요. 근데 이제 지인분께서 연락이 와서 산림조합원에 전화를 해봐라. 그래서 전화를 해봤더니 여주고 이천이고 다 전화해봤더니 없다네요. 다 그러니까 이천은 아예 판매를 안 하고 여주는 판매를 하는데 다 나가고 없대요. 제가 너무 늦게 알아봤나요? 본 것 같아요. 매년 장작을 쓰던 사람이 갑자기 이렇게 장작을 안 하게 될 줄을 몰랐으니까 제가 너무 안일하게 너무 천천히 생각을 한 거죠. 보는 것만으로도 너무 따뜻하지 않나요? 이 벽난로 앞은 뜨거워요. 뜨거워. 정말 좋습니다. 그리고 이제 제가 댓글에 보니까 벽난로 위에 아이들 뜨겁지 않냐. 근데 이게 완전 메리평 벽난로기 때문에 이게 어마어마하게 높은 층고와 메리평 벽난로라서 전혀 이 벽난로 위에는 이 온도가 여기 이 위가 전혀 차가워요. 벽난로를 피워도 워낙 두껍게 크게 돼 있는 아이라. 그래서 이 아이들은 그냥 실내에서 따뜻한 곳에 있다는 것뿐이지 전혀 이 아이들은 뭐 뜨겁게 다들 뭐 삶아지는 거 아니냐 그러시는데 전혀 상관이 없어요. 그래서 저 인형들도 타지 않겠냐 근데 아니요, 전혀 안 탑니다. 그리고 이 아이가 개발 선인장인가 봐요. 이 아이는 꼭 봄에서 여름 다가올 때 그때 꽃을 피우거든요. 근데 그러고서는 거의 가을 늦가을까지 한 3개월 정도 꽃을 피우는 것 같아요. 얘가 개발이고 이제 제가 들은 걸로는 그렇게 들어서 제가 그동안 잘못 알고 있었나 봐요. 저는 다 이렇게 생기면 다 개발 선인장인 줄 알았는데 얘가 개발 꽃 피는 시기가 다르더라고요. 그래서 그게 신기하다고 생각했었는데 얘 꽃도 어마어마하게 특이하고 신기한 아이입니다. 그래서 제가 이것도 개인적으로 엄청나게 아끼는 아이인데 이 화분이 너무너무 큰 화분이라 제가 도저히 들을 수가 없는 그런 어마어마한 대품 화분입니다. 우리 이 괴마옥이 이 아이도 어마어마한 대품이죠. 이게 우리 조카들이 이모가 너무 좋아한다고 해서 이거를 생일 선물로 4년 전에 사준 건데 지금 제가 키우면서 5배 이상은 큰 것 같죠? 이렇게. 저는 개인적으로 뭐 괴마옥이 귀신을 쫓아준다 뭐 그런 걸 떠나서 그냥 저는 너무 매력 있어서 좋아하는데 얘를 또 좋아하지 않는 사람들이 의외로 많더라고요. 요번에 라온님 왔을 때 이 화분에 있는 제일 이쁜 아이를 줬어요. 제가 이렇게 괴마옥이 좀 많은 편이죠. 좀 많은 편인데 제일 예쁜 대품을 하나 그래도 줬습니다. 저기 뒤에 저 아트 걸 데가 없어서 벽난로 뒤에가 있어요. 저기에 이렇게 제가 좀 많은 편인데 이것도 하염없이 나눠줘도 계속 자구가 늘어나다 보니까 아무래도 제가 이제 수영해서 이쁘지 않으면 자르고 떼내고 하다 보니까 이렇게 많아지는 것 같아요. 근데 얘는 성장세가 되게 더디기 때문에 최소한의
얘처럼 뭐 한 5, 6년 키워도 뭐 그렇게 많이 크지는 않는 것 같아요. 얘가 나이가 한 10몇 년 된다는 소리를 들었거든요. 제가 그런 거 보면은 성장세가 제가 키워봐도 요 아이들이 요만한 게 이게 한 2년 넘게 키운 아이가 요렇게 작아요. 그러니까는 성장세가 다른 애들에 비해서 굉장히 더딘 거죠. 이렇게 여주댁 오늘 밖에가 너무너무 추워가지고 도저히 밖에 나갈 엄두가 안 나서 이렇게 집 안에서 꼬물딱거리고 있답니다. 벽난로가 너무너무 따뜻해서 좋아요. 밖에 나가기 싫어서 지금 2층 온실 올라온 김에 창으로 그냥 영상을 찍는 거예요. 밖에 눈이 이렇게 많이 와 있는 눈이 다 꽁꽁 얼었답니다. 지금 테라스 위도 저기 파라솔은 제가 정말 힘들게 다 털었는데도 이쪽 방향은 안 털렸네요. 근데 다 꽁꽁 다 얼어버려가지고 너무너무 추워요. 지금 창문 열고 이거 찍는데 되게 춥네요. 여기는 어젯밤에도 영하 15도까지 떨어졌었거든요. 모든 유치님들도 다 다육이들 별 피해 없었으면 좋겠고, 길 너무너무 미끄러우니까 안전운전 하시고 행복하고 건강한 하루하루 되세요. 감사합니다.